오늘 밤 완도와 영광, 순천 등 전남 일부 지역에 한파주의보가 예보되며 전남 대부분 지역의 기온이 영하권까지 떨어질 전망입니다. 오늘 목포와 무안, 한평 등 전남 7개 시군에는 강풍주의보가, 흑산도와 홍도에는 강풍경보가 발효된 가운데 해상에서도 높은 풍랑으로 목포, 제주 항로를 제외한 모든 여객선의 운항이 중단됐습니다. 기상청은 북서쪽에서 온 찬 공기의 영향으로 내일 낮에도 전남의 기온이 5에서 10도가량 더 낮아질 것으로 보인다며 급격한 기온 변화에 따른 건강 관리에 유의해달라고 당부했습니다.